아가 4장 1절부터 16절 사랑의 고백. 내 사랑, 너는 어여쁘고도 어여쁘다. 너울 속에 있는 내 눈이 비둘기 같고 내 머리털은 길르앗 산기슭에 놓은 염소떼 같구나. 내 이는 목욕장에서 나오는 털깎인 아미안꽃, 새끼 없는 것은 하나도 없이 각각 쌍태를 낳은 양 같구나. 내 입술은 홍색 실 같고 내 입은 어여쁘고 너울 속에 내 뺨은 석류 한쪽 같구나. 내 목은 무기를 두려고 건축한 다윗의 망대, 곧 방패 1,000개, 용사의 모든 방패가 달린 망대 같고 내 두 유방은 백합화 가운데서 꼴을 먹는 쌍태 어린 사슴 같구나. 날이 저물고 그림자가 사라지기 전에 내가 모략산과 유향의 작은 산으로 가리라. 나의 사랑, 너는 어여쁘고 아무 흠이 없구나. 내 신부야, 너는 레바논에서부터 나와 함께하고 레바논에서부터 나와 함께 가자. 아마나와 스닐과 헤르몬 꼭대기에서 사자 굴과 표범산에서 내려오너라. 내 누이, 내 신부야, 내가 내 마음을 빼앗았구나. 내 눈으로 한번 보는 것과 내 목의 구슬 한 꿰미로 내 마음을 빼앗았구나. 내 누이, 내 신부야, 내 사랑이 어찌 그리 아름다운지. 내 사랑은 포도주보다 진하고 내 기름의 향기는 각양 향품보다 향기롭구나. 내 신부야, 내 입술에서는 꿀방울이 떨어지고 내 혀 밑에는 꿀과 젖이 있고 내 의복의 향기는 레바논의 향기 같구나. 내 누이, 내 신부는 잠근 동산이요, 덮은 우물이요, 봉한 세미로구나. 내게서 나는 것은 석류나무와 각종 아름다운 과수와 고벨화와 나도풀과 나도와 번홍화와 창포와 개수와 각종 유향목과 모략과 침향과 모든 귀한 향품이요. 너는 동산의 세미요, 생수의 우물이요, 레바논에서부터 흐르는 시내로구나. 북풍아 일어나라, 남풍아 오라, 나의 동산에 불어서 향기를 날리라. 나의 사랑하는 자가 그 동산에 들어가서 그 아름다운 열매 먹기를 원하노라. 1절부터 7절 아름다운 술람미 여인에 대한 노래. 솔로몬은 술람미 여인을 내 사랑이라고 표현하며 그녀의 아름다움을 노래합니다. 이는 자신의 사랑이 한 사람에게만 집중되어 있음을 보여주며 유일한 사랑에 대한 감탄과 강조의 표현입니다. 이어서 솔로몬은 술람미 여인의 아름다움을 자세하게 그리고 오래 바라보고서 흠이 없다고 고백합니다. 그만큼 자기 생명을 다해 여인을 사랑하고 있다는 것입니다. 솔로몬의 사랑도 이러한데 우리 하나님의 사랑은 어떠합니까? 하나님은 우리를 흠없는 존재로서 사랑하시기 위해 독생자를 십자가에 내어주셨습니다. 그분의 사랑은 감히 측량할 수 없습니다. 우리를 언제나 세심한 관심과 깊은 사랑으로 바라보고 대하여 주시며 우리를 존재 그 자체로 존귀하게 여겨주십니다. 이러한 하나님의 사랑만이 우리가 온전히 신뢰할 수 있는 사랑입니다. 그러므로 우리는 그 사랑 안에서 우리의 온 마음과 정성을 하나님께 드려야 할 줄 믿습니다. 8절부터 16절 신랑과 신부의 사랑 노래. 솔로몬은 술람미 여인을 내 누이, 내 신부라고 부릅니다. 이는 곧 같은 부모에게서 피를 나는 형제 자매처럼 친근함을 강조하는 표현입니다. 이처럼 솔로몬은 술람미 여인에게 완전히 마음을 빼앗겼습니다. 술람미 여인은 마지막 16절에서 이러한 솔로몬의 사랑에 화답합니다. 여기에 나오는 북풍은 매서운 찬바람을, 남풍은 반대로 따뜻한 바람을 의미합니다. 혹독한 겨울 추위가 몰려오는 상황과 따뜻하고 포근한 상황, 즉 어떤 상황에서도 외부적인 요인이 두 사람의 사랑에 전혀 영향을 주지 못한다는 뜻입니다. 술람미 여인과 솔로몬이 서로에 대해 사랑을 고백하고 노래하는 것처럼 우리도 하나님과의 깊은 영적 교제 가운데 사랑을 고백하고 노래할 수 있어야 합니다. 모든 것을 아낌없이 내어주시는 하나님의 사랑을 소중히 여기고
당신의 백성 삼아주신 은혜에 늘 감사하며 하나님을 날마다 찬양하는 복된 인생이 되시기를 바랍니다. 살아계신 하나님, 우리를 사랑하셔서 독생자 예수님까지 아낌없이 내어주신 하나님의 은혜에 감사드리며 날마다 주님을 찬양하며 살아가게 하여 주시옵소서. 예수님의 이름으로 기도합니다. 아멘.